रिसर्च को करके आई एम द लाइट ऑफ द वर्ल्ड মই এই পৃথিবী লাগার লাইট আছে দে এঙ্গা আছে আর এটা ম্যাথিউ ঠিক কই আছে হে আপনি এখানে এই জগৎ লাগার লাইট আছে দে itu বাইবেল পড়া যত টাইম করে ইসলাম ইসলামের প্রার্থনা করতে করতে বাইবেল দুটো বাইবেল পাস পাইছে তুমি নরমাল করে প্রার্থনা করে আছে কিলে itu বাইবেল ভার্সনকে আমরা দিয়ে আছে আপনি জায়গা কথা বলে বসে তো ওটা বিষয় একটা কথা বলছে হে itu world একবার সাবিত সব মানব জওয়ান খানকে বিষয় বসে সব মানব শয়তান মানে জওয়ান খানকে বিষয় বসে नरेंद्र मोदी सरकार वाले जवान के बोले भी जवान खान के विषय से बुरा खान के फौज से लोग है ये एक काम ये बुरा ड्राइवर लाइक उनका कोई एक बुरा टीचर लाइक उनका कोई जवान खान के लगा फौजी खान जवान लगे शैतान भी जवान खान के लोग बोले और बाइबल में कैसे जवान खान तो जो गोल्ड लगा लाइक ऐसे हालेलुया हंसाबी ये पृथ्वी पे जी হলে আছে কিবা চাকতে হলে বি ফ্যামিলিতে হলে বি উপস্থিতি হলে বি আসামতে নাগাল্যান্ডে ইন্ডিয়াতে যত হলে বি সব মানুষ ইউথ খানকে বেশি ইম্পর্টেন্ট কি রে ইউথ খান সব মানুষ জানে ইউথ খানকে ধরে লসে বলে তাকে লং লাস্টিং করে নলে বুড়া খানকে 80 ইয়ার্স 70 ইয়ার্স তাকে ধরেছে বলে 5 ইয়ার্স 3 ইয়ার্স কিন্তু লাস্টিং করতে না যেটা এক্সপায়ার जवान खान बोले जो देखसी का होगा इतु का है या तो लिखी के ना था कारिस्ना जवान खान तो वर्ल्ड लेवल लाइट है इतु का सेकंड टिमोथी अतः सेकंड टिमोथी चैप्टर फर्स्ट टिमोथी 4 वर्स 12 में लिखी के ना ए जवान खान अपनी खाना का जवानी के अपनी खाना का जवानी टाइम के दूसरा के डिस्पाइस को नहीं मतलब दूसरा के नेग्लेक्ट दूसरा के उंगली रेखा में नहीं कहले इतने जवान टाइम पे एक का जवान যুদ্ধ করিব খুঁজে প্ল্যানিং भी করে তা সাকসেস হবে আর বুড়া কাম বা ওল্ড এজ মানুষ কাম কিবা প্ল্যানিং কৰিলে কি ভাবনা কৰিলে सब लाइफ सक्सेस इतु कारण बाइबल के पॉलिसी में जवान टाइम के यूथ टाइम पे आपने लगा ये यूथ टाइम पे दूसरा के मिलने के ऑलरेडी दूसरा के स्पाइस করে বলে ইত্যাদি দিবি আর दूसरा के আঙুলে করে বলে দিবি এটা মানুষের কথা না জওয়ান তো বেকার আছে তো ছোটটা বেয়া আছে হ্যাঁ এটা আছে এটা কি বলে কি কেউ দিবি और इतु নহব কাৰণে युद्ध খান একদম কাম কৰি কৰা হৈছে ইয়াতে লিখি কেনা আছে ঈশ্বৰ লগা কথাতে युद्ध খান ঘূৰি কিনা ৰাখিব লাগিছে যেতে ঈশ্বৰ লগত কেনেকৈ ঘূৰি থাকিব ঈশ্বৰৰ কথাতে কোনবি দুসৰা মানুহ আপুনি মূল্য কৰিব নাপায় সেকেন্ডে কৈছে নিজৰ বিহেভিয়াৰ যদি ভাল কৰি কিনা ৰাখি দিছে পেলে এইটো ছোট ছোট तो सब और तुमका छोटा छोटा एकदम दूसरा के एकदम हेल्प करा मरम करना जैसे करे तुम भी उन्हीं को पकड़ पकड़ होता है चार्ज के आई जैसे किसे करे तो नहीं तो विश्वास में आगे नहीं बचे कि ये देखिए विश्वास में चार्ज के ना मैं को बना पाई तो आई चार्ज के आई किसी तो कहले এই তো काम করে থাকি সে কইলে কোন भी মানুষ জীবন লাগে जो साथी वाले भी बाबा वाले भी मुस्लिमान वाले भी कोई भी जवान जवान कैसे अपने खान के जवान टाइम में कोई भी उंगली उनके भी आंगली को दे